예, 시청자 여러분 안녕하십니까? 토크작도 작은도 박사입니다. 자, 오늘 스트리밍하고 녹화할 제목은 보교님을 저격한 윤지선 교수의 재판 및 법정 모독죄 혹은 법정 모욕죄를 다루고자 합니다. 예. 보자, 11월 23일 화요일 오전 1시 6분에 스트리밍하고 녹화를 시작했습니다. 제목 앞에서 말씀드렸다시피 보겸님을 저격한 윤지성 교수의 재판 및 법정 모욕죄 혹은 법정 모독죄를 이렇게 다루고자 합니다. 예, 지금 날짜를 보셨다시피 오늘이 보겸님을 저격한 피고인 윤지성 교수의 재판하는 날입니다. 본 재판은 민사소송이고요. 손해배상 총괄 금액이 1억 원입니다. 아마 오늘 이제 첫 공판이 열릴 텐데요. 이제 거기서 어떻게 법정 공방이 오갈지는 잘 모르겠는데, 제가 예상하기로는 분명히 법정 진행을 무마하고자 아닌가 그렇게 예상을 해봅니다. 왜냐하면 자기 자신한테 불리할 것 같으면 그냥 당사자에게 그냥 진심 어린 마음으로 그냥 사과하면 되는데, 지금 계속 사과를 안 하고 있죠. 계속 철학 연구회를 껴가지고 끝까지 버티고 나가겠다는 셈인데요. 지금 보시면 윤지성 교수의 트위터 계정을 보면 아직 여전히 살아 있습니다. 제가 한번 다시 새로 고침해 볼 건데요. 자, 분명히 새로 고침했음에도 불구하고 계정은 여전히 살아 있습니다. 그 말은 즉슨 난 재판을 이길 자신 있다고 이렇게 보고 있죠. 이제 오늘이 11월 23일에 이제 재판이 열리고 이제 1심, 2심, 3심까지는 갈지는 잘 모릅니다. 1심에서 끝날지 2심에서 끝날지 3심에서 끝날지는 물론 그때 가서 봐야겠죠. 이제 여기서 결정적인 게 나왔죠. 연구윤리 심사에서 결과는 이미 제가 앞에 동영상을 다뤘거든요. 그걸 보시면 되겠고요. 아마 제 생각이 맞다면 이제 법정에서 이제 핵심 증인들을 소환하겠죠. 철학 연구의 관계자나 연구윤리 심사를 참여했던 심사위원들도 증인으로 출석하겠죠. 이제 여기서 증인들이 이제 어떤 증언을 하느냐에 따라 재판의 행방을 이게 결정해주는 역할이거든요. 증자, 증거물은 말할 것도 없고요. 이제 증인이 이제 거짓말하면 위증죄로 처벌받게 되거든요. 증인이 거짓말하면은 그 자리에서 바로 판사의 직권으로 법정 구속할 수도 있고요. 아니면 감치라고 하죠. 여기 법정, 제가 검색해보니까 여기 법정 모욕죄에서는 여기 이렇게 나와 있더라고요. 이걸 보고 말씀드리는 거거든요. 일단 재판을 방해하면 어떻게 되는지 한번 보죠. 그 전에 나무위키 앞에서 보셨던 것처럼
이렇게 나와 있습니다. 지금 최근 수정 시간이 모르겠어요. 앞에 동영상을 봐야 할 것 같은데 이게 지금 바뀌었는지 안 바뀌었는지 아직 확인 안 해봐서 잘 몰라요. 목차는 이렇게 보시면 되고요. 뭐 누누이 말씀드리겠지만 나무 위키를 너무 맹신적으로 믿으시면 안 되고요. 이제 여러 다른 것들을 이렇게 비교해 가면서 공통점과 차이점을 알아두는 게 좋겠습니다. 자, 여기서가 문제입니다. 만일 재판을 방해하면 어떻게 되는지 한번 보도록 하죠. 법정 모욕죄. 자, 법정 모욕죄는 법원을 모욕하면서 성립하는 범죄이다. 법원의 재판을 방해 또는 위협할 목적으로 법정 또는 그 부근에서 모욕 또는 소동함으로써 성립하는 범죄, 형법 제 138조를 말한다. 본죄는 법정의 기능을 특히 보호하기 위한 범죄이며 특수 법정 모욕, 형법 제 144조의 경우에는 형을 가중한다. 법정의 상대방은 법관님을 요하지 않고 증인이나 검사에 대한 것도 포함한다. 소동이란 내란죄에 있어서의 폭동이나 소요죄의 폭행, 협박에 이르지 않고 재판을 방해할 정도로 소음을 내는 문란한 행위를 말한다. 부근이란 심리에 영향을 미칠 수 있는 장소를 의미한다고 할 수 있다. 범죄가 성립하기 위해서는 고의 이외에 법원의 재판을 방해 또는 위협할 목적이 있을 것을 요하는 목적범이다. 민사적 법정 모욕의 경우 배심 재판을 받을 권리가 없으며 형사적 법정 모욕일 경우 징역의 기간 총합이 6개월을 초과하는 경우 배심 재판을 받을 권리가 생긴다. 형법의 죄가 규정된 법정 모욕죄와 달리 법원 조직법에 의해 법정 질서 유지 임무가 있는 재판장이 법정 모독을 한 사람을 20일 이내 감치 또는 과태료를 부과할 수 있다 라고 이렇게 명시되어 있습니다. 아마 이길 수 없다고 판단되면 아마 법정 모욕죄 적용될 수 있다는 얘기죠. 소동을 일으킬 경우는 뻔하거든요. 제가 예상이 맞더라면 물론 틀 수는 있겠지만 자신은 이길 수 없다고 만일 판단이 되는 순간 그때부터 시작되리라고 봅니다. 지금 윤지성 교수의 트위터를 보시면 아직은 요지부동하네요. 근데 아직까지 트위터 계정을 탈퇴하지 않는 거 보니까 난 끝까지 이길 수 있다고 확신하고 있는 것 같더라고요. 아마 오늘 법정에서 어떻게 나올지는 잘 모르겠는데 제가 한번 예상해보죠. 아마 그 피고인 윤지성 교수는 만약 법정에서 이길 자신이 없다 하면은 재판 진행을 무마하려는 시도할 수도 있다고 이렇게 한번 예상해 봅니다. 그렇게 되면은 법정 모욕죄에 해당되는 건 당연하고요. 거의 재판을 방해할 목적이라면 아마 그때일 겁니다. 만약 어떤 증인이 결정적인 증언했을 때 그분의 심리 상태를 배제할 수는 없겠죠. 여러 명 증인이 있겠네. 여기서 말하는 증인은 그거죠. 철학 연구회 관계자하고 연구윤리 심사에 참여했던 심사위원 관계자들 포함해서 얘기하는 겁니다. 이제 그분들의 증인으로 출석해서 증언하면 이제 결정적인 증언하는 순간 이제 재판의 행방이 가려지기 시작하겠죠.
이제 거의 그 뭐랄까 이제 투명에서 불투명으로 이렇게 바뀐다고 보시면 되겠습니다. 예, 바로 오늘이죠. 예, 11월 23일 화요일에 공판이 열리죠. 본 재판은 민사 소송이고요. 이제 윤지성 교수가 어떻게 나올진 모르겠는데, 근데 결정적인 게 나왔죠. 뭐냐면 윤리심사, 연구윤리 그 심사에 그 심사위원을 참석했던 이제 증인들을 소환할 뿐만 아니라 철학 연구의 관계자들도 소환할 수 있다는 얘기거든요. 이제 그분들의 어떤 증언을 하느냐에 따라서 이제 재판의 판가름을 나게 됩니다. 뭐 물론 나무 위키에서는 뭐 편집하긴 하겠죠. 아직까지 벌벌 떨지 않는 거 보니까 난 재판 이길 수 있다고 확신하고 있나 봅니다. 여기 맨 마지막 문장을 보시면 여기 막 재판장이 법정 모독을 한 사람을 20일 이내 감치 또는 과태료를 부과할 수 있다고 나와 있거든요. 감치 한번 쳐다보죠. 여기서 제가 법정 모독죄, 법정 모독 이거 한번 검색해봤는데 안 나오더라고요. 그래서 제가 이렇게 위키백과를 대체하게 되었습니다. 자, 감치 3이라고 나와 있죠. 명사의 법률. 법정의 존엄과 질서를 어지럽힌 사람을 유치장이나 교도소에 가두는 일이라고 나와 있는데요. 교도소보단 구치소에 가두는 게 정확하겠죠? 왜냐, 미결수는 구치소에 가둔다고 보시면 되거든요. 뭐 재판 기간이 장기간으로 이어질 경우에는 구치소에 가두는 일이 허다하거든요. 이제 재판이 확정되면, 유죄가 되면 정식으로 교도소에 수감하게 되죠. 이제 거기서 이제 평생 교도소에서 형량에 따라서 있게 되는 겁니다. 거의 강제라고 보면 되겠죠? 여기서 법정에서 소란을 피운다, 방해한다 그러면 이렇게 감치나 혹은 여기 보시면 감치 또는 과태료를 부과할 수 있다라고 명시돼 있죠. 예, 그렇게 보시면 되겠습니다. 아마 민사소송이나 형사소송이라도 이게 똑같이 적용받을지는 잘 모르겠어요. 일단 그때 가서 가봐야 이제 뉴스 기사가 뜨겠죠. 아마 이제 수많은 기자들이 이제 대기하고 있겠죠. 일단 피고인 윤지성 교수의 재판하고 이제 법정 모욕죄 혹은 법정 모독죄에 대해서 한번 알아봤습니다. 보겸님이 성형수술 하고 싶어서 한 게 아니라 사건 때문에 어쩔 수 없이 하게 되었다는 걸 알아두시면 되겠습니다. 그분이 보겸님이 난 성형수술 하고 싶다고 말한 게 아니라 이런 사건 때문이죠. 윤지성 교수와 철학연구회가 내놓은 관음충에 대한 논문 때문에 거기 엮여져 있거든요. 예, 그 때문에 어쩔 수 없이 성형수술하는 유튜브에 동영상까지 올리게 된 계기가 바로 이 사건 때문입니다. 근데 성형수술 이게 잘못하면 이게 부작용이 어마무시하거든요. 왜냐, 얼굴에 칼을 들이는 것 때문에 이 부작용을
부작용을 무시할 수는 없는 일이거든요. 왜 그 성형수술이 얼마나 이게 위험한지를 잘 모르고 대부분 잘 모르고 있더라고요. 일단 뭐 수술 몸에 칼 댄다는 거 매우 위험한 거라고 보시면 되겠습니다. 오늘 제가 한번 예상을 해보겠는데요. 마무리하면서 이제 복염님을 저격한 피고인 윤지성 교수는 이제 어떤 태도로 나오고 취할지는 그때 가서 알아봐야겠죠. 뭐 앞에서 말씀드렸다시피 뭐 1심, 2심, 3심 뭐에서 뭐 거기까지 갈 거냐 아니면 끝까지 갈 거냐. 이제 재판의 행방이 결정되기 시작하겠죠. 뭐 그렇게 알아두시면 되겠고요. 일단 오늘 제가 이렇게 이제 스트리밍과 녹화를 마치면서 기대를 하며 마치도록 하겠습니다. 감사합니다.